హలో గైస్, వెల్కమ్ టు మై ఛానల్. ఇవాళ వచ్చేసి మనం కార్స్ అనే గేమ్ ఆడబోతున్నాం. 1 మినిట్. చిన్న తప్పు జరుగుతుంది. సారీ కలరైజ్ చేద్దాం. ఎవరు వేద్దాం? అమ్మో, బ్లూ కలర్ వేద్దాం. కెరియర్ మోడ్ లెవెల్ 1. ఓకే, ఇంజన్ స్టార్ట్, సీట్ బెల్ట్, యూ కెన్ గో ఫాస్ట్. అంటే ఆఫ్లైన్లో ఆడాను అన్నమాట. తప్పు రూటా? సారీ ఏంది గాయ్స్, ఆఫ్లైన్లో బాగా ఆడితే ఇక్కడ బాగా ఆడట్లా. ఇంజన్ స్టార్ట్, సీటు బెల్ట్, అలర్ట్. ఈసారి ఎలాంటి తప్పు చేయను.
పద్మహస్తాం పద్మాక్షీం పద్మసుందరీం పద్మోద్భవాం పద్మముఖీం పద్మనాభప్రియాం రమాం పద్మమాలాధరాం దేవీం పద్మినీం ఎప్పుడు వస్తుందో ఎల్లో గ్రీన్ చతుర్భుజాం చంద్రరూపాం ఇందిరాం ఇంద్రశీతలాం ఈసారి నేను శుభారాం హిరణ్యప్రాకారాం సముద్రతనయాం జయాం నమామి మంగళాం దేవీ విష్ణువక్షస్థలస్థితాం విష్ణుపత్నీం ప్రసన్నాక్షీం నారాయణ సమాశ్రితాం దారిద్ర్యీం దేవీం సర్వాపద్రవవారిణీం నవదుర్గాం మహాకాళీం బ్రహ్మ విష్ణు శివత్మికాం త్రికాలజ్ఞాన సంపన్నాం నమామి భువనేశ్వరీం లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం దాసీభూత సమస్త దేవవనితాం లోకైకదీకాంకురాం శ్రీమన్మందకటాక్షలబ్ధవిభవద్బ్రహ్మేంద్రగంగాధరాం त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातरि नमामि कमले कारायताक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरानदे कमलकोमलनद्भदा టర్న్ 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 सततं रमतां शरण्ये మా వాళ్ళు వస్తున్నారు. వాళ్ళకి మంచి నెయ్యితో ఏదైనా మీరు దాని గురించి ఏం వరి అవ్వద్దు. మీకు సర్ప్రైజ్. గాయత్రి నెయ్యి. శ్రీ లక్ష్మీ నరసింహ స్వామి జ్యోతిషాలయం విద్య ఉద్యోగం వివాహం సంతానం ప్రేమ విఫలం భార్యాభర్తల మధ్య కలహాలు రావడం మీ ప్రతి సమస్యకు 100% పరిష్కారం చేయబడు శ్రీ రామ్ గురూజీ 7888552279. నా షోస్ కి విభిన్నమైన హెయిర్ స్టైల్స్ ని నేను ఎలా మేనేజ్ చేస్తానని జనం ఎల్లప్పుడూ అడుగుతూ ఉంటారు. ఇది సింపుల్. నేను పారాషూట్ అడ్వాన్స్డ్ అలోవెరా హెయిర్ ఆయిల్ ని వాడతాను. దీనిలో అలోవెరా ఏమనరు కదా స్టాప్ అని చెప్పారు. మృదువుగా చేశానంటే నేను వివిధ రకమైన హెయిర్ అర్రే స్టైల్స్ ప్రయత్నించవచ్చు. పోతాను రే నేను పోతాపు. అందరి కళలు నెరవేర్చడం నా బాధ్యత. ప్రతి కోరికను తీర్చటమే నా ప్రోటీన్ ఫైబర్ ఇంకా ఎనర్జీతో నిండిన బాదం ప్రతిరోజు. తలనొప్పికి వాడేది బామే కదా. సాధారణ పాములు మైనం ఎక్కువ, మెడిసిన్ తక్కువ, పైగా జిడ్డుగా ఉంటాం. ఎందుకు మైనం లేని మైదాపర్ హెడేక్ రావడం. ఇది ఇన్స్టెంట్ రిలీఫ్ ఇస్తుంది, ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉంటాయి. హెడేక్ రాన్ But my doctor will not. రిగా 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 మధురము సరి సరి
సరి సరి గుమగుమసా తామరుచిమయము టేస్టీ గోల్డ్ టేస్టీ గోల్డ్ టేస్టీ గోల్డ్ స్వచ్ఛమైన వంట నూనెలు విటమిన్ E పోషకాలతో ఖచ్చితమైన క్వాలిటీ ఖచ్చితమైన క్వాంటిటీ. జై సేవా భారత్ 20 ఆగని చేయాలి ఇక్కడ. యాదాద్రి భువనగిరి జిల్లా చౌటుప్పల్లో వెలిసిన శ్రీ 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 సోమనాథ జ్యోతిర్లింగేశ్వర స్వామి పుణ్యక్షేత్రంలో ఆశ్రయం పొందుతున్న అభాగ్యులకు తమ వంతు సేవా సహకారాలు అందించడానికి ఎంతో మంది మానవతా హృదయులు విచ్చేస్తున్నారు. వీరు ముందుగా తమ ఇంటి వద్ద నుండి తీసుకువచ్చిన జలాలతో గంగా జలాభిషేకాన్ని చేసి పూజలు హోమాలు జరిపించి ఈ సేవ తీరుతున్న అభాగ్యులకు తమ ఆర్థిక సహాయాన్ని అందజేసిన వీరిని శ్రీ సోమనాథేశ్వరుడు ఎల్ల వేళలా అనుగ్రహించి ఆశీర్వదిస్తాడు. శ్రీ లక్ష్మీ నరసింహ స్వామి జ్యోతిషాలయం విద్య, ఉద్యోగం, వివాహం, సంతానం, ప్రేమ విఫలం, భార్యాభర్తల మధ్య కలహాలు రావడం, ఈ ప్రతి సమస్య ఓకే గైస్, ఇక్కడితో ఈ వీడియో నేను చేస్తున్నాను. మనం వచ్చేసి నెక్స్ట్ ఎపిసోడ్లో వెళ్దాం. సీ యూ ఆన్ ది నెక్స్ట్ వీడియో. అంటిల్ దెన్ టేక్ కేర్ అండ్ బాయ్ బాయ్. ಸಣ್ಣಕ ರಾಸ ಬಾತೆ ಬಾ ಬೊಟ್ಟು ರಾಯಿ ಬೆಟ್ಟಾದೆ ಬಾರ ಬಡತೆ ಬಾದ ಬಡ ಬಾ ఏ సరా సరా సూలో సురంటది కారం ఎడా బడా చూడో ఇది ఎర్రెత్తించే బేరం ఏందట్టా చూస్తున్నా బీడీ 3Dలో కనపడుతుందా?